여러분 안녕하십니까? SNU 서울병원 정형외과 전문의 무릎 전담팀의 장작 원장이라고 합니다. 퇴행성 관절염 바로 알기란 제목으로 준비를 이렇게 해봤고요. 퇴행성 관절염은 연골이 전체적으로 전반적으로 닳아지고 약해지고 심해지면 벗겨지는 상황이고, 그러면서 동시에 염증이 생기는 거죠. 넘어지지 않고 다치지 않게 신경 쓰시는 게 중요하고, 쪼그려 앉으시거나 일을 많이 해오시고 또 그랬던 분들께서 퇴행성 관절염이 잘 생기거나 또 악화될 수가 있기 때문에 오른쪽에 있는 두 가지 내용이 앞으로도 여러분들께 중요한 내용이 될 것 같습니다. 발생 부위는 여러 가지에서 나타나지만 역시 대표적인 위치가 무릎과 허리지요. 체중을 많이 받는 관절에 생기는데 대표적인 증상이 아프고 붓고 소리가 나기도 하고 관절에 변형이 와서 다리가 점점 휘는 것 같아요. 다 펴지지 않고 잘 안 구부러져요 라고 말씀을 하신 경우들이 많습니다. 루마티스 관절염은 심해지면 퇴행성 관절염이 생기고 또 빠른 속도로 진행해서 나타나기 때문에 중요하고요. 퇴행성 관절염 자체는 특히 또 저녁에 아프고, 루마티스 관절염은 상대적으로 아침에 손을 포함한 관절이 뻣뻣하고 아프고 붓는 경우가 많습니다. 평지는 걸을만 해요. 계단 내려갈 때 많이 아파요 라고 말씀을 하시는데요. 염증을 가라앉히는 것도 중요하지만 다리 근육을 튼튼하게 만들어 주시는 게 중요합니다. 오래 쉬고 있다가 움직일 때 관절이 뻣뻣하시죠. 연골이 약해져 있고 닳아져 있고 또 염증이 있기 때문에 그런 증상이 나타날 수 있습니다. 연골이 닳아지고 벗겨지고 조각으로 떨어져 나오면서 또 그런 심한 염증 때문에 다리는 더 약해지고 관절염은 계속 진행하는 그런 악순환의 과정을 밟게 됩니다. 이렇게 간격이 넓어져 있다가 점점 진행하면서 점점 좁아져서 뼈끼리 딱 맞닿아 있는 이런 상태까지 진행을 하게 됩니다. 퇴행성 관절염 보존적 치료에 저는 4가지 중요한 요소라고 말씀을 드립니다. 등산이나 계단, 또 많이 걷는 것, 이런 것들은 오히려 안 좋을 수도 있어서 진료를 보시고 상담 후에 좋은 어떤 운동 방법을 선택하시는 것도 중요합니다. 두 번째는 염증 치료하는 것. 염증 치료 중에 하나가 관절내 주사 맞는 거예요. 연골 주사, DNA 주사, 또 스테로이드 주사, 콜라겐 주사, 여러 가지 주사들이 있지만 그런 주사를 맞는 것도 빠른 속도로 염증을 가라앉히는 방법 중에 하나고, 근육 강화 운동이 굉장히 중요합니다. 다리가 약해지시면 점점 이렇게 악순환을 돌게 됩니다. MRI를 찍어야 사실은 내부의 상태를 정확하게 알 수가 있습니다. 연골과 연골판 이런 조직들은 사실 신경분포가 거의 없어서 통증을 잘 못 느끼거든요. 검사를 해봐야만 정확히 알 수 있는 경우들이 대부분. 염증 치료는 여러 가지가 있지만 아까 말씀드렸던 무릎 관절 주사도 있고요. 경구약, 또 겔이나 파스도 도움이 되고, 물리치료, 충격파라든지 신부열 치료 중에 레이저를 좀 고강도로 올린 힐트라고 해서 고강도 레이저 치료도 있고, 관절에 좋은 운동이고 나쁜 운동이 있어요. 수영, 걷기, 고정식 실내 자전거, 또 스트레칭 이런 것들은 도움이 됩니다. 관절에 나쁜 운동이 대표적으로 달리기, 등산, 줄넘기, 탁구, 배드민턴이라고 적어놨는데, 일단 관절이 좋지 않다는 거는 알고 계셔 주시되 너무 하고 싶으시다면 저도 최대한 좀 하시는 쪽으로 노력을 해보겠습니다 라고 말씀을 드리는 편입니다. 체중을 조절하고 규칙적으로 운동을 하고 또 근력을 강화하는 것들이 평상시에 관절염을 안 생기게 하고 또 악화를 방지하기 위해서 필요하겠습니다. 스트레칭은 항상 도움이 되지만 다만 허리는 조심하셔야 됩니다. 다리 들 때 너무 세게 빨리 들지 않게 하시고요. 그래서 무릎에서는 이 운동을 하는 게 중요하고요. 무릎을 펴고 발가락, 발목을 머리 쪽으로 제끼고 무릎 위쪽에 근육에 힘을 주는 거예요. 오른쪽은 비슷하죠. 무릎을 편 상태에서 조심스럽게 다리를 들어 올리는 겁니다. 그래서 둘 다 각각 5초에서 10초 정도 유지를 하신 다음에 천천히 내리시면 돼요. 하루에 한 50개 정도부터 시작해서 개수를 늘려가시라고 말씀을 드립니다. 연골 주사는 대표적인 게 LG에서 나온 히루안 플러스랑 시노비안. 지금은 시노비안이라고 해서 일주일에 한 번만 맞으시면 돼요. 이렇게 주사를 맞을 때 이거 혹시 뼈 주사 아니냐, 스테로이드 주사 이렇게 물어보시는 분들이 계세요. 근데 연골 주사는 스테로이드 주사랑은 다르고, 스테로이드 주사는 다만 필요할 때 효과적으로 쓰면은 염증을 조절하는 데 있어서는 정말 좋은 약이긴 합니다. 연골 주사의 효과는 염증을 제거하고 통증을 완화시키고 환경을 좋게 만들고 또 윤활작용을 해요. 주사 맞은 뒤에 하루 정도는 무리한 운동은 피하시는 게 좋고요. 주사 맞은 날에는 목욕은 직접적으로 물이 닿지 않게 하시는 게 좋습니다. 그리고 주사를 맞은 다음에는 무릎을 폈다 구부렸다 폈다 구부렸다 한 30번 정도 해주시면 그게 골고루 퍼지면서 도움이 됩니다.
주로 이런 주사들은 염증과 통증을 가라앉히는 목적이고요. 이런 주사들을 통해서 퇴행성 관절염의 시기를 조금이라도 늦출 수 있다는 보고도 있기 때문에 굉장히 유용하게 쓸 수가 있고, 한 번만 맞으니까 여러 번 맞는 것보다 감염의 위험이 더 적어서 도움이 되겠습니다. 이것도 이제 다음 주사인데요. 콜라겐 주사라고 해서 콜라겐 성분을 연골 표면에 도포를 하는 거예요. 연골은 콜라겐으로 주로 이루어져 있잖아요. 그래서 도움이 되는 단점이 그 대신에 주사를 맞은 다음에 무릎이 좀 아플 수가 있어요. 골수 흡입물 농축에 그림에서 보시는 골반에서 피를 뽑아요. 원심 물리를 돌려서 줄기세포 농축액을 만들어서 무릎에 주사를 하거나 무릎의 연골 결손 부위에 이식을 합니다. 외국에서는 이미 오래전부터 하고 있었던 방법이 우리나라에서는 이제 최근에 뭐 신기술 의료 등재해가지고 좀 풀려서 많이들 요새 하는 걸로 알고 있습니다. 퇴행성 관절염 치료의 끝이 무엇인가? 전체 인공관절을 하는 방식이 이제 어떤 마지막 방법이 되겠습니다. 그리고 여러 가지 치료가 진행된 퇴행성 관절염에서의 치료들이 되겠습니다. 이렇게 계획을 세워서 수술을 하고 이렇게 인공관절을 하는 과정이 되겠습니다. 왼쪽 아래 사진에 보시면 뼈가 이렇게 많이 어긋나 있잖아요. 근데 오른쪽에 보면 이렇게 똑바로 맞추고 또 안 좋은 관절을 이렇게 갈아 끼는 그런 수술들이고요. 인공관절 잘 알고 계시죠? 다리 모양도 웃자다리가 심하고 많이 뼈가 닳아져서 막혀 있는 거를 똑바로 세우고 이렇게 하는 로봇 수술을 하고 나면 수술할 때 쓰는 뼈를 절삭하기 위해서 사용하는 골수광 안에 넣는 지침자 같은 걸 쓰지 않기 때문에 상대적으로 출혈이 적고 수술 후 통증이 줄어들고 초기 재활하는 데 크게 도움이 된다. 이렇게 이제 지금 사실 보고가 나와 있는 것들이고 논문이 다 있는 것들이고, 다만 장기적으로는 로봇으로 하나 손으로 하나 다 좋다라는 결과가 아직까지는 있고, 앞으로는 로봇 수술이 조금씩 더 좋은 결과가 많이 나오지 않겠느냐라고 기대를 하고 있는 상황입니다. 쭉 그냥 감상해 주시면 됩니다. 이렇게 제가 다 수술했던 분들이고 다 이렇게 다리 똑바로 맞춰놓고 이런 것들이고요. 중간에 보시면 제가 안 한 분도 있습니다. 이거는 이제 왼쪽 관절 해드리는 거고요. 이렇게요. 네, 제 오늘 강의는 여기까지고요. 궁금하신 게 있으시면 편하게 말씀해 주시면 말씀해 주세요.